बे समाव मोनसे बिग ब्रेकिं निउस। बरपेटा र'डआव सोमजिदों मोनाबिलिनि समाव गुलि गावनाय जाथाय। पिस्टल देखायना रां लुथिनो नाजानानै गुलि गावदों सानै दुथां सुबुंफोरा। सानै दुथांनि गेजेराव सासेया रायजो राजाजों हमजायो आरो गुबुन सासेया खारग'लाङो। मिथिनाय बायदिब्ला सानै दुथाङा हेलमेट हमना पालसार बाइकजों फैयो आरो सिएसपि सेन्टाराव पिस्टल देखायनानै रां लुथिनो नाजाना गुलि गावो। बरपेटा र'ड शक्ति नोगोराव थानाय स्टेट बेंक अफ इन्डियानि गंसे सिएसपि सेन्टाराव बे गिख्रंथाव जाथाया सोमजिदों। सरासनस्रा सुबुंनि महराव रां दिहुननो बायदि सिएसपि सेन्टाराव हाबदोंमोन सानै दुथाङा। नाथाय एसे उनाव नारा नाथा गुलि गावलायनाय जाथाय जानायखौसो नुनो मोनो दुथां आरो सिएसपि सेन्टार मावफारिनि गेजेराव। साखाथिनि रायजो राजाफोरा गासैबो जाथायखौ नुनानै सानैनि गेजेराव सासे दुथांखौ हमना पुलिसनि आखायाव गथायनानै होनायखौ नुनो मोननाय जादों। हमजानाय दुथाङा कामरुप जिल्लानि हाज'नि साखाथियाव थानाय आदाबारिनि फजल हक होननानै सिनायनाय जादों। जाथायाव सासेबो सरासनस्रा सुबुङा जखम जायाखैब्लाबो ओनसोलाव गिखांनाय थासारि सोमजिहोनायखौ साखाथिनि रायजो राजा फोरमायो। दानिया फैदों बे जाथायखौ लानानै ओनसोलनि एबा साखाथिनि सोद्रोमाफोरा मा फोरमायदों, जों आबुङै मिथिना लानि। এই ইয়াতে আমাৰ ভাইটি হয়, যি চিএছপি আমাৰ ভাইটি হয়। ভাইটিক বোলে এনেকুৱা মানে হেলমেট পৰি আহি মানে কিবা ই কৰিছে, পইচা পিষ্টল ধৰিছে। ভাইটিয়ে কৈছে, মানে জবৰদস্তি কৰি মানে বাচছে কেনেকুৱা আৰু ভগৱানে বাচাইছে। আৰু তেতিয়া মানে অলপ পুলিচৰ মানে কিবা ব্যৱস্থা কৰি দিয়ে, যাতে এনেকুৱা দুৰ্ঘটনা নহয়। মানে গুলি ফুটাইছে, গুলি চাৰি পাঁচটা ফাৰ্ষ্ট গুলি কৰিছে আৰু মানে গুলি তিনিটা না চাৰিটা কৰিছে, বাহিৰত কৰিছে, ঘৰৰ ভিতৰত কৰা নাই, বাহিৰত কৰিছে। আৰু মানে হা, উগ্ৰপন্থীটো হ'ব, পিষ্টল চিষ্টল লৈ আছে যদি উগ্ৰপন্থী হ'ব এইটো। আমিতো চিএছপিত টকা থাকে, মানে হিচাপ কিতাপ চেচ সিহঁতে নিদিয়ে। মানে কমচে কম বোলে কৈছে 2000 টকা মানে মোক দিয়ক, ট্ৰেন্সফাৰ গুগল পে' দিয়ক, এনেকুৱা কৈছে। আৰু মানে হয়, তাৰপিছত সিহঁতে কৈছে হেলমেটটো খোলক, মোৰ হেলমেট ইয়াতে চিচি কেমেৰা আছে, তো চিচি কেমেৰা থাকে, মোৰ ইয়াতে ৰুল নাই হেলমেট পৰা, হেলমেটটো খোলক। কিন্তু সিহঁতে হেলমেটটো অলপ বোলে খুলিছে, মানে পাৰ্টিজনীয়ে কৈছে। তাৰপিছতে মানে থাপ মাৰি ধৰি মানে বেগত ধৰিছে, বেগত মানে মোনা আছিল যে মোনাখিনিত ধৰিছে। দুইজন, ফাৰ্ষ্টত এজন আহিছিল, তাৰপিছত এজন আহিছে পিষ্টল লৈ। পিছত পিষ্টল লৈ যিটো আহিছে পিছত আহিছে। আৰু শ্বাহালি, তাৰ নামটো শ্বাহালি। অঁ, তেওঁৰ চিএছপি এইটো, মানে ষ্টেট বেংকৰ চিএছপি নেকি, ষ্টেট বেংকৰ হয়। গুলিচুলি লাগছে নেকি আমাৰ? গুলিজন লগা নাই, কিন্তু ইয়াতে এটা তাক মানে সি যে ভৰিত ধৰি ফেলিছিল, মানে সেই উগ্ৰপন্থীক মানে ইয়াতে এটা কামোৰ দিছিল, তাৰ পেটত মানে এটা বঢ়িয়া ধুনীয়াকৈ এটা কামোৰিছে। এনে ঠিকেই আছে, এতিয়া ঠিকেই আছে। এটা মানুহ ধৰিছে ৰাইজে, ধৰি পেলাই মানে পুলিচৰ হাতত গঠাইছে। আৰু মানে দুইজন আহিছিলে তাৰমানে, দুইজনে বাইকে আহিছিলে। এটা পালচাৰ লৈ ভাগি গৈছে, তেহেঁতৰ কোৱা মতে পালচাৰ লৈ এটা ভাগি গৈছে আৰু এটা মানে পাইছে। সিহঁতে কেইটা বাইক আনিছিলে ধৰা নাই, কিন্তু এটা বাইক লৈ যে ভাগি গৈছে সেইখিনি দেখিছে। আৰু মানে আৰক্ষীৰ নিয়ন্ত্ৰণ হৈ আছে। আৰক্ষীৰ নিয়ন্ত্ৰণ হৈ আছে। আৰু আৰক্ষীয়ে মানে অলপ ভালকৈ মানে বস্তুটো হেৰি কৰিব লাগে, চেফ দিব লাগে, সেইখিনি মানে আৰু কৰিব লাগে আৰু আৰক্ষীয়ে মানে। যাই আছিলোঁ, দোকানত যাই আছিলোঁ, চালোঁ চিএছপিত বা কি হৈছিল। মই যাবা কাৰণে চাই আছিলোঁ। পিছত এটা ওলাই কেনে ডাইৰেক্ট মোৰ ওপৰত বন্দুক ওলাইছিল। বন্দুক ওলাই গ'লে ডাইৰেক্ট গুলি মাৰি দিছে যে বুজবি নে নাই ইয়াত। পিছত ধৰবা গৈছিলোঁ, বাইক লৈ পলাইছে। নম্বৰ প্লেটো নাই, কিবা নাই। হেলমেট পিন্ধিছিল, কালা কালাৰৰ হেলমেট পিন্ধিছিল। কেইজন আছিল? একজনেই পলাইছে, আরেকজনক তো ধৰছে ভিতৰত। দুজন আছিল? অঁ, দুইজন আছে। এটা ভিতৰত, চিএছপিৰ ভিতৰত গুলি চলাইছে। আহি কেনে কি কৈছে? আহি কেনে পইচা লুটি লৈছে পিষ্টল দেখাই কেনে। পিছত তাহাৰ এইফালে মানুহগিলাক আছিল, তাত আহি কেনে ধৰছে। পিছত ময়ো আহিছোঁ। হাল্লা চিল্লা কৰাতে ধৰিছে না? অঁ, আগতে এটা ধৰছে আৰু এটা পলাইছে, মানে ধৰব পৰা নাই, সেইখিনি। কি নাম তোমাৰ? মোৰ নাম আজাদ তালুকদাৰ হয়। मोनसे गोजोनथाव खौरां, क'क्राझार सहरनि जेडि र'डजों नांजाबनाय गोजोनफुरि रयेल एनफिल्ड श'रुमनि गोजौआव दंसै आइ आफा बिएम इनस्टिटिउट अफ पेरामेडिक्स। बे आइ आफा बिएम इनस्टिटिउट अफ पेरामेडिक्सआ नोंथांमोननो लानानै फैदों देहा जोथोन लाखिनायनि माखासे आयदाफोरनि गोदान सोलोंसालि। 10+2नि उथ्रिसारनाय बिजाथि एबा फरायसाफोरा बे पेरामेडिक्सआव गावारि सोलोंथाइखौ लानो हागोन। क'क्राझार सहरनि गोजोनपुरि एबा गांजेमा बाजारजों नांजाबनाय आइ आफा बिएम इनस्टिटिउट अफ पेरामेडिक्सआ नोंथांमोननि थाखाय गोदान मुं थिसननाय आयदाफोरानो जादों medical laboratory technology, assistant nursing, first aid, patient care, dialysis technician, OT technician. Physiotherapy कर्सखौ 2 बोसोरनि गेजेरावनो आबुं खालामनानै बिएसएस डिप्ल'माखौ लानो हागोन। बेजों लोगोसेयैनो आइसिइउ। टेकनिसियान आरो रेडिअल'जि टेकनिसियान्स कर्सखौ बोसोरसेनि गेजेरावनो आबुं खालामनानै बिएसएस डिप्ल'माखौ लानो हागोन। लोगोसे गासैबो डिप्ल'माखौ लानायनि उनाव सरकारि साख्रि मोननायनिबो सुबिदा दं। जुदि नोंथांमोना बेफोर कर्सनि थाखाय गोदानै मुं थिसन्नो गोसो दंब्ला आइ आफा बिएम इनस्टिटिउट अफ पेरामेडिक्सनि नैबे मबाइल नम्बर 9821663110 एबा 6002559220आव थोंजों सुलाद ला।